현장 작업자를 위한 보호구의 종류와 사용법 안내. 안녕하십니까? 본 영상물은 현장 작업자를 위한 보호구의 종류와 사용법을 안내해드리기 위해 제작되었습니다. 이어지는 내용을 참고하셔서 정확하고 안전하게 보호구를 이해하고 사용할 수 있도록 협조해 주시기 바랍니다. 보호구의 올바른 이해. 보호구란 보호구는 근로자의 신체 일부 또는 전체에 착용하여 외부의 유해, 위험 요인을 차단하거나 그 영향을 감소시켜 줌으로써 산업재해를 예방하거나 피해의 정도와 크기를 줄여주는 기구를 말합니다. 보호구의 필요성. 보호구는 산업 현장에서 발생하고 있는 소음, 분진, 유기용재, 가스, 중금속, 유해광선 등 각종 유해 위험 요인으로부터 근로자 보호가 불가능하거나 불충분한 경우가 존재하는 경우나 기계 설비로부터 근로자 보호가 부족한 경우에 대비하여 보호구를 지급하고 착용토록 합니다. 그러므로 보호구를 통해 생명과 재산을 보호하기 위해서는 각 신체 부위별 보호구의 특성과 성능, 착용 방법을 잘 알고 착용해야 합니다. 올바른 보호구의 선택 방법. 작업장에 맞는 올바른 보호구를 선택하려면 다음과 같은 요소들을 잘 파악해야 합니다. 작업장의 유해, 위험 요소 분석. 본인이 작업하고 있는 작업장에 소음, 분진, 화학물질, 가스, 유해광선, 정전기, 고압전기, 산소결핍, 고열 등의 유무를 조사하여 해당 유해 위험 요소에 맞는 보호구를 선택합니다. 하지만 이러한 사항에 대해 파악하기 어려울 경우에는 보건관리자나 관리감독자 또는 사업장 관리자에게 문의합니다. 작업장의 유해, 위험 요소의 수준 파악. 산업안전보건법에 따라 사업주가 의무적으로 실시하는 작업환경 측정 결과로부터 작업장에 대한 유해 위험 요소의 수준이 얼마나 되는지를 확인하는데 때로는 보건관리자나 관리감독자가 직접 측정해야 합니다. 사용 빈도에 따른 선택. 올바른 보호구 선택을 위해서는 보호구를 얼마나 자주 사용하는지를 파악해야 합니다. 사용 빈도가 높으면 내구성이 있고 장기간 사용에 적합한 보호구를 선택하는 것이 경제적이며 근로자 보호에도 바람직합니다. 예를 들어 임시로 하는 분진 작업이라면 일회용 안면부 여과식 방진 마스크를 사용하지만 장기간 작업의 경우에는 반면형이나 전면형의 방진 마스크가 적합합니다. 청력 보호구. 소음으로 인한 난청은 근로자의 가장 흔한 직업병의 하나입니다. 청력 보호구는 작업 시 발생되는 각종 소음으로부터 근로자의 청력을 보호하기 위해 사용하는 것으로 크게 귀마개와 귀덮개로 나뉘어집니다. 귀마개, 웨이도에 삽입하거나 웨이 내부, 웨이도 입구에 반삽입함으로써 차음 효과를 나타내는 일회용 또는 재사용 가능한 청력 보호용 보호구입니다. 귀덮개, 양쪽 귀 전체를 완전히 감싸는 형태의 덮개형 청력 보호구로서 간단한 착용 교육으로 사용 가능하며 소음으로부터 우수하게 보호받을 수 있습니다. 착용 대상 작업. 소음, 강렬한 소음, 충격 소음이 일어나는 작업에 종사하는 근로자는 청력 보호구를 착용해야 합니다. 사용 방법 및 관리. 사용 설명서에서 안전 인증과 차음 성능을 확인합니다. 귀마개는 오염되거나 더러워지면 교체합니다. 근로자의 역할. 청력 보호구를 사용하도록 되어 있는 작업에서는 반드시 사용합니다. 청력 보호구는 완전품을 바르고 확실하게 사용합니다. 청력 보호구 사용에 익숙해지도록 노력합니다. 보호구 기능이 상실되거나 좋지 않으면 상사에게 보고하여 교체하도록 합니다. 청력 보호구의 착용 방법을 익혀서 바르게 착용하도록 합니다. 보호구는 항상 깨끗하게 하고 남의 것을 사용해서는 안 됩니다. 올바른 착용 방법. 귀마개. 귀마개가 자신의 귀에 맞는지 확인합니다. 귀마개를 돌려가며 크기를 압축합니다.
반대쪽 손으로 귀를 잡고 위로 당긴 상태에서 귀마개를 완전히 밀어넣습니다. 착용 후 약 15초 정도 눌러서 튀어나오지 않도록 합니다. 귀덮개. 귀덮개의 파손이나 이상 유무를 확인합니다. 머리 크기에 맞도록 귀덮개의 좌우측 조절대를 조절합니다. 귀 전체를 완전히 덮도록 착용합니다. 이때 귀덮개가 귀보다 커서 귀를 짓누르지 않는지 확인합니다. 호흡 보호구, 방독 마스크. 호흡 보호구라 함은 산소 결핍 또는 유해물질로 오염된 공기 등을 흡입함으로써 발생할 수 있는 건강장애를 예방하기 위하여 고안된 보호구로서 방독 마스크, 방진 마스크, 송기식 마스크 등이 있는데, 방독 마스크는 흡입 공기 중 가스, 증기상 유해물질을 막아주기 위해 착용하는 호흡 보호구입니다. 착용 대상 작업. 방독 마스크의 주요 보호 기능은 유기용제, 산과 알칼리성 화학물질의 가스와 증기 독성을 제거하여 호흡기를 보호하고 유해 화학물질의 중독을 방지하는 것인데, 석유화학 산업 현장이나 도장 작업, 산과 알칼리 세척 작업, 발포 작업 등 다양한 작업에서 사용합니다. 사용 방법. 방독 마스크는 6종의 화학물질에 대하여 제동 능력이 있는 필터로 구분되는데, 사용 화학물질의 종류에 맞는 필터를 선정 후 면체에 조립합니다. 산소 농도 18% 미만, 유해 가스 농도 2% 이상인 장소이거나 장시간 작업할 때는 작업장이 아닌 장소에 공기를 호스 등을 통해 공급하여 흡입할 수 있도록 만들어진 송기 마스크를 사용해야 합니다. 파과 시간이란 유해가스가 걸러지지 않고 통과하는 상태가 되기까지의 시간을 말하는데, 사용 설명서에 나와 있는 파과 시간이 지나면 필터를 즉시 교체합니다. 필터를 수시로 확인하여 필터가 습하거나 흡 배기 저항이 크면 교체합니다. 사용 전에 흡 배기 밸브의 기능과 공기 누설 여부를 점검합니다. 필터는 밀봉된 상태로 서늘한 곳에 보관합니다. 면체는 중성세제로 흐르는 물에 씻어 그늘에서 말립니다. 면체는 기름이나 유기용제, 직사광선을 피해야 합니다. 면체 접안부에 손수건 등을 덧대어 사용하지 않습니다. 사용 전에 점검, 장착, 사용법을 교육, 훈련합니다. 근로자의 역할. 방독 마스크를 사용하도록 되어 있는 작업에서는 반드시 작업에 맞는 방독 마스크를 선택하여 사용합니다. 완전품을 바르고 확실하게 사용합니다. 사용에 익숙해지도록 노력합니다. 기능이 상실되거나 좋지 않으면 상사에게 보고하여 교체하도록 합니다. 착용 방법을 익혀서 바르게 착용하도록 합니다. 항상 깨끗하게 하고 남의 것을 사용해서는 안 됩니다. 사용 후에는 청결을 유지한 후 별도의 보관함에 보관합니다. 올바른 착용 방법. 마스크를 얼굴 위에 대고 머리끈을 머리 위로 넘긴 다음 목 뒤에서 목끈의 고리를 끼웁니다. 목끈을 당겨서 얼굴에 밀착되게 조절합니다. 양압 밀착 검사를 시행합니다. 손바닥으로 배기 밸브를 막은 후 부드럽게 숨을 내쉬어 면체가 부풀어 올랐을 때 얼굴과 면체 사이로 공기가 새는 것이 느껴지지 않으면 정상이지만 공기가 새는 것이 느껴지면 비정상입니다. 음압 밀착 검사를 시행합니다. 손바닥으로 정화통을 막은 후 숨을 들이쉬었을 때 면체가 얼굴 쪽으로 오그라들고 면체와 얼굴 사이로 공기가 새는 것이 느껴지지 않으면 정상이지만 공기가 새는 것이 느껴지면 비정상입니다. 호흡 보호구, 방진 마스크. 호흡 보호구라 함은 산소 결핍 또는 유해물질로 오염된 공기 등을 흡입함으로써 발생할 수 있는 건강 장애를 예방하기 위하여 고안된 보호구로서 방독 마스크, 방진 마스크, 송기식 마스크 등이 있는데, 방진 마스크는 흡입 공기에 포함된 분진, 흉, 미스트, 스프레이 등 입자상 유해물질을 막아주기 위해 착용하는 호흡 보호구입니다. 착용 대상 작업. 방진 마스크의 주요 보호 기능은 분진 등의 입자상 물질을 걸러내
호흡기를 보호하는 것인데 용접, 연마, 분쇄, 가공작업, 성면 취급, 광물의 재단, 조각작업, 채광작업 등에 사용됩니다. 사용 방법. 방진 마스크는 특급과 1급, 2급으로 구분되는데 작업 내용에 적합한 방진 마스크를 선정합니다. 분리식 방진 마스크를 선정한 경우 사용 전에 흡 배기 밸브의 기능과 공기 누설 여부를 점검합니다. 필터를 수시로 확인하여 습하거나 흡 배기 저항이 크면 교체합니다. 흡 배기 밸브를 청결하게 유지합니다. 면체는 중성세제로 흐르는 물에 씻어 그늘에서 말립니다. 면체는 기름이나 유기용제, 직사광선을 피합니다. 면체 접안부에 손수건 등을 덧대어 사용하지 않습니다. 사용 전에 점검, 장착, 사용법을 교육 훈련합니다. 여과제 뒷면이 변색하거나 호흡할 때 이상한 냄새가 나는 경우, 흡기 저항이 뚜렷하거나 분진 포집 효율이 떨어진 것이 느껴지는 경우, 면체, 흡 배기 밸브 등의 파손이나 변형이 확인된 경우에는 부품을 교환하거나 폐기합니다. 근로자의 역할. 방진 마스크를 사용하도록 되어 있는 작업에서는 작업에 맞는 방진 마스크를 선택해서 사용합니다. 분리식과 안면부 여과식은 완전품을 바르고 확실하게 사용합니다. 사용에 익숙해지도록 노력합니다. 기능이 상실되거나 좋지 않으면 상사에게 보고하여 교체하도록 합니다. 착용 방법을 익혀서 바르게 착용하도록 합니다. 항상 깨끗하게 하고 남의 것을 사용해서는 안 됩니다. 사용 후에는 청결을 유지한 후 별도의 보관함에 보관합니다. 올바른 착용 방법. 분리식 방진 마스크. 케이스 안에 여과제를 끼워놨습니다. 여과제 케이스의 잠금 장치를 찰칵 소리가 나도록 눌러 닫아줍니다. 머리끈을 머리 위로 걸어줍니다. 안면부를 코, 입, 턱 밑까지 충분히 감싼 후 목끈을 살며시 잡아당깁니다. 잡아당긴 목끈의 고리를 목 뒤에서 걸어줍니다. 목끈을 얼굴에 맞도록 조인 후 양손으로 밀착 검사를 실시합니다. 안면부 여과식 방진 마스크. 마스크를 컵 모양으로 둥글게 펴니다. 아랫방향으로 머리끈을 떨어뜨립니다. 턱 아랫부분에 마스크를 갖다 댄 후 한 손으로 마스크를 잡고 다른 손으로 머리끈을 잡아당겨 착용합니다. 마스크의 가장자리를 펴가며 얼굴과의 틈새를 막아줍니다. 코 누름새를 구부려 코 부위와 잘 맞도록 고정시킵니다. 안면부가 얼굴에 완전히 밀착되었는지 양손으로 밀착 검사를 실시합니다. 화학물질용 안전장갑. 화학물질용 안전장갑은 작업 시 발생되는 각종 유해 화학물질로부터 근로자를 보호하기 위해 사용하는 보호구로 유해 화학물질 접촉에서 손을 보호하고 피부 흡수를 막아주기 위하여 착용합니다. 착용 대상 작업. 산업 현장에서 각종 유기화합물, 산알칼리성 화학물질, 금속류, 가스 상태 물질류, 허가 대상 유해물질, 금지 유해물질을 취급하는 작업에서 착용합니다. 사용 방법. 화학물질용 안전장갑은 1에서 6의 성능 수준이 있으며 숫자가 클수록 보호 시간이 길고 성능이 우수합니다. 화학물질용 안전장갑은 화학물질 방호 그림을 확인합니다. 화학물질용 안전장갑은 사용 물질에 맞는 보호 성능이 있는지 확인합니다. 사용 화학물질과 제품 인증 화학물질이 일치하지 않으면 제조사에 정보를 요청해 적합한 것으로 바꿉니다. 근로자의 역할. 사용 전에 구멍이나 찢김이 확인되면 즉시 폐기합니다. 완전품을 바르고 확실하게 사용합니다. 사용에 익숙해지도록 노력합니다. 기능이 상실되거나 좋지 않으면 상사에게 보고하여 교체하도록 합니다. 착용 방법을 익혀서 바르게 착용하도록 합니다. 항상 깨끗하게 하고 남의 것을 사용해서는 안 됩니다. 올바른 착용 방법. 외부 파손 상태를 확인하고
보호장갑과 손의 크기가 맞는지 확인합니다. 보호장갑에 구멍이 있는지 확인하기 위하여 보호장갑에 입으로 바람을 불어넣어 확인합니다. 보호장갑, 내피장갑 표면 등 표면 결합 및 변색 여부를 확인합니다. 착용 상태를 확인합니다. 방진 장갑. 국소 진동이란 작업자의 손이나 팔로 전달되는 진동을 말하는데, 방진 장갑은 작업 시 발생되는 국소 진동으로부터 근로자를 보호하기 위해 사용하는 보호구입니다. 착용 대상 작업. 에어 임팩터, 토크런치, 그라인더, 연마기, 치핑 해머, 전기톱, 체인톱, 차감기, 굴착기 등 동력을 이용한 작업 공구를 사용하는 작업에 착용합니다. 사용 방법. 방진 장갑 등 진동 보호구를 착용하여 작업합니다. 전동 수공구는 적절하게 유지 보수하고 진동이 많이 발생되는 기구는 교체합니다. 가능한 공구는 낮은 속력에서 작동될 수 있는 것을 선택합니다. 지지대를 설치하는 등의 방법으로 작업자가 작업 공구를 가능한 적게 접촉하게 합니다. 작업 시간은 매 1시간 연속 진동 노출에 대하여 10분 휴식을 합니다. 손은 따뜻하고 건조한 상태를 유지합니다. 작업자가 적정한 체온을 유지할 수 있게 관리합니다. 근로자의 역할. 완전품을 바르고 확실하게 사용합니다. 사용에 익숙해지도록 노력합니다. 기능이 상실되거나 좋지 않으면 상사에게 보고하여 교체하도록 합니다. 착용 방법을 익혀서 바르게 착용하도록 합니다. 항상 깨끗하게 하고 남의 것을 사용해서는 안 됩니다. 올바른 착용 방법. 외부 파손 상태를 확인하고 보호장갑과 손의 크기가 맞는지 확인합니다. 보호장갑에 구멍이 있는지 확인합니다. 보호장갑, 내피장갑 표면 등 표면 결합 여부를 확인합니다. 착용 상태를 확인합니다. 지금까지 현장 작업자를 위한 보호구의 종류와 사용법에 대해 말씀드렸습니다. 감사합니다.